자, 청룡이 EA24입니다. 오케이. 그래서 계절 묻고 답하기. 뭐라고 물어봤더니? 뭐라고 물어봤더니요? What season is it? 이라고 물어봤더니 답이? Spring. It is spring. It is spring. 오케이. 그 다음에? My father is fishing. My sister is jogging. And I am hiking. 오케이. 너의 아버지께서는 뭐 하는 중이니? 잠시만요. What is your father doing? What is your father doing? 오케이. 그 다음에 너는 뭐 하는 중이니? 너는 뭐 하는 중이니요? 예. 너는 뭐 하는 중이니요? What are you doing? What are you doing? In the summer, it is very hot. 오케이, 여름 날씨 묻고 답하기. 여름 날씨요? 네. How's the weather in summer? 어? 뭐라고요? How's the weather in summer? How is the weather in summer? 네. How is 또는 how's weather? Okay. My sister is surfing. My sister is surfing, and I am swimming. Okay. My sister is surfing, and I am swimming. My brother is watching movies. Okay. My brother is watching movies. 여름 It is windy. In the autumn. 아, in the autumn. In the autumn. In the autumn. It is windy. It is windy. In the autumn, it is windy. 가을 날씨 묻고 답하기. 가을 날씨요? 네. 계절 아니죠? How is the weather in in the 얼음. 이거 도라고 발음할 수도 있고 디라고 발음할 수 있는데 여기에 오 네. 소리가 모음이니까 in the autumn. In the autumn. How is the weather in the autumn? How is the weather in the autumn? It is windy. It is windy. We are having dinner. 오케이. 너 쓰기 시험에서 we are eating having dinner 썼던 거 알고 있습니까? 에? We are having dinner. 비동사는 안 쓰고 eating, having, dinner. 어. 오케이. 너희들은 뭐 하는 중이니? 너희들은 뭐 하는 중이니요? 너희들은 뭐 하는 중이니? What are you doing? What are you doing? 너희 대답이? We are having dinner. 너희들은 무엇을 먹는 중이니? 아, 너희들은 무엇을 먹는 중이니요? 예. What? 먹는 무엇을 먹는 중이니? 디너라는 대답이 듣고 싶단 말입니다. 아, What are you having? What are you having? We are having dinner. 아, I am. 이거 발음이 왜 바로 뭐? Wearing a costume. I'm wearing a costume. I am wearing a costume. 너는 뭐 하는 중이니? What are you doing? 네, 너는 무엇을 입고 있는 중이니? 너는 무엇을 입고 있는 중이니요? 네. What are you? 워칭. 무엇을 보고 있는 중이니? 웨어럼. Wearing. 발음 적응이 안 돼. In the winter, it is very cold. 네, 겨울 날씨 묻고 답하기. 겨울 날씨요? 그 날씨지. How is the very cold란 대답이 듣고 싶단 말입니다. 아, 예. How is the weather in the
인디 윈터. 자, 위 소리는 자음 소리입니다. 인더 윈터입니다. 위우 소리는 영어의 W가 내는 우 소리는 자음이에요. How is the weather in the winter? 네. 뭐 내야 내는 It is very cold. 묻고 답하라고요. How is the weather in the winter? It is 했더니 very cold. It's very cold in the winter. We are having a party and eating cake. We are having a party and eating cake. Having a party and eating cake 이란 대답 듣고 싶어요. Having a party and eating cake 이란 대답 듣고 싶어요. What are you doing? 요즘 뭐 하는 중이니? 파티하고 케이크 먹는 중이야. We exchange presents too. We exchange presents too. 오케이. 그래서 이 대답 듣고 싶어요. Present you. 네. 제가 없다 치고. What are you doing? What are you doing 이에요? 아닌가? 뭐지? 여섯 가지 질문 중에 뭐에 대한 대답이에요? 여섯 가지 질문 중에 선물 What? 오케이. 그럼 우리말 질문은 뭐가 돼요? 너희들은 무엇을 교환하니? 너희들은 무엇을 교환하니요? 네. What are you exchanging? 어디가 틀렸을까요? 아니, 이 얘기를 도대체 한 200번 해야 돼요? 누가, 우리가, 뭐 한다? 교환한다. 누가 다 만드는 세 가지 방법 중에서 뭐야? 누가 다 만드는 세 가지 방법 중에 설마 익스체인지 뜻이 뭔지 또 물어봐야 돼요? 하다시구나 아니요 익스체인지 뜻이 뭔데요? 모르는 것 교환하다 같은데 대답하세요. 에? 뭐? 뭐라고? 교환하자 무슨 씨야? 하다시 누가 다 만드는 세 가지 방법 중에서 뭐야? 누가 다 만드는 세 가지 방법 중에 하다시 두 그러면 뭐라고 묻겠어? What you exchange? 너는 좋아한다. 너는 좋아한다? You like. 너는 좋아하니? Do you like? 너는 좋아한다. 너는 누가? 네가 뭐 한다? 좋아한다. 누가가 만드는 세 가지 방법 중에서 뭐야? 누가 다 만드는 세 가지 방법 중에 하다시 두 그러면 그는 그쵸? 좋아한다. He like. 얘기 한 200번 해야 되는 모양이네요. He likes. 그는 좋아하니? 그는 좋아하니요? 예. Does he like? Does he likes야? Does he like야? Like. 그는 좋아하지 않는다. He 는 좋아하지 않는다요? He doesn't like. 너는 좋아하지 않는다. 너는 좋아하지 않는다요? He 너는 좋아하지 않는다. 너는 좋아하지 않는다. You 좋아하지 않는다. 좋아한다. 저는 좋아하지 않는다. 너는 좋아하니? What do you like? 너는 달리는 중이다. 너는 달리는 중이니? 그치? 맞네? 아니, 아니네? 너는 달리는 중이 아니다. 너는 달리는 중이니? 맞네. Hey, 너는 좋아한다. You like. You like. 넌 좋아하지 않는다. You don't like. You don't like. 넌 좋아하니? Do you like? 자, 이거
누가 다 만드는 세 가지 방법 중에서 모일 때, 하다시 두일 때, 누가 네 뭐뭐 한다, 누가 뭐뭐 하지 않는다, 누가 뭐뭐 하니 만드는 방법입니다. 네 어? 네 네. 그녀는 좋아한다. 그녀는 좋아하지 않는다. 그녀는 좋아하니? 그냥 좋아한다. 그녀는 좋아한다. She likes. 그녀가 좋아하지 않는다. She doesn't like. I like. 그녀가 좋아하니? Does He like 너는 달리는 중이다. you learning 같은 소리 하고 있네. 어 이게 하다시냐? 하다시 아니고 아니라고 지금 여기에다가 이렇게 해가지고 선언하고 있는데. 넌 달리는 중이다. you are learning 너는 달리는 중이 아니다. you aren't learning 넌 달리는 중이니? 너는 달리는 중이니? Are you learning? 누가 다 만드는 세 가지 방법 중에서 뭐야? 누가 다 만든 세 가지 방법 중에 비동사 or 그는 그는 달리는 중이다. She running이야 또. he is learning. 그는 달리는 중이다. He is learning. 그는 달리는 중이 아니다. He isn't learning. 그는 달리는 중이니? Is he learning? 누가 다 만드는 세 가지 방법 중에서 뭐야 지금? 비동사. 비동사일 때 누가 뭐뭐한다, 누가 뭐뭐하지 않는다, 누가 뭐뭐하는 중이니라고 묻는 겁니다. 왜 도대체 누가 다 만드는 세 가지 방법을 왜 구분합니까? 어? 우리는 선물을 교환한다. 누가 다? 예? 누가 다? 위. 우리가 다? Exchange. Present. 여섯 가지 질문 중에 뭐? 여섯 가지 질문 중에 하다시. 응? 프레젠트가 여섯 응? 가지 질문 중에 하다시라는 거 아니야. 방금 들었어? 아니야. 여섯 가지 질문 중에. What? 환영 교환인데, 아이 짠. 우리는 선물을 원하지 않는다. 교환하지 않는다. 너희들은 선물을 교환하니? 맞니? 예, 우리는 선물을 교환하지 않는다. We exchange not present. 참 답답해 죽겠습니다. 네. 우리가 선물을 교환한다라는 것도 문장일 거고, 문장이면 누가 다 만드는 세 가지 방법 중에 하나에 속하겠지. 어? 뭔데? 하다시 두잖아. 그러면 교환하지 않는다. 왜 비동사인지, 왜 하다시인지, 왜 양념시인지, 왜 자꾸 얘기하는데 내가. 무슨 we exchange not 같은 소리 하고 있네. 모든 하다시 속에는 무슨 뜻을 가진 뭐가 들어있다고? 하나라는 뜻을 가진 두. 그러면 교환하지 않는다는 뭐겠어? We don't exchange presents. 너희들은 선물을 교환하니라고 묻고 싶다며. 너희들은 선물을 교환하니. 아까 전에 너는 좋아한다는 you like였고 너는 좋아하니는 뭐였어? You like 아예? 너는 좋아하니요? Do you like? 그러면 우리가 교환한다가 뭐야?
우리가 교환한다요. 우리가 교환한다가 어딨어? 우리가 교환한다. 누가 다네? 여기 누가 다 이렇게 있네. 우리가 교환한다가 we exchange면 너희들이 교환하니는 뭐겠냐? 유. 똑같은 얘기를 몇번 해야 되냐? 주유 뭐? Exchange present. 그럼 여기에다가 내가 지금 하고 싶은 말은 이렇게 해보래. 이렇게 선물이란 대답이 듣고 싶으니까 선물은 여섯 가지 질문 중에 뭔데? 선물이요? 무엇을? 무엇이겠네. 네. 그러면 너희들은 무엇을 교환이라는 표현을 어떻게 하냐 말이야. 유 What do you What부터 시작해야 될 아, 거 아니야. 네. Exchange. 너희들은 무엇을 교환하니? What do you exchange? 우리는 선물을 교환합니다. We exchange presents too. 고맙습니다.